పిడికిట తలంబ్రాల పెళ్లి కూతురు. దిస్ అన్నమాచార్య కీర్తన కంపోజ్డ్ బై శ్రీ జి గరిమెల్ల బాలకృష్ణ ప్రసాద్ గారు. ద రాగ శ్రీ రాగం. ఇట్స్ ఎ జెన్య ఆఫ్ 22nd మేళకర్త కరహర ప్రియ సెటిన్ కృష్ణగతి ఆదితాల. ద ఆరోహణ క్రమ అండ్ అవరోహణ క్రమ గోస్ యాజ్ సరిమ ప నీస సాని పదని పమ రిగరిస. పిడికిట తలంబ్రాల పెళ్లి కూతురు. The సాహిత్యం of the song is పల్లవి. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలనే నవ్వెని పెండ్లి కూతురు. అనుపల్లవి. పేరుగల జవరాలే పెండ్లి కూతురు, పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు. పేరెంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు గుచ్చ సిగ్గుపడి పెండ్లి కూతురు. ఫస్ట్ చరణం. బిరుదు పెండెము వెట్టే పెండ్లి కూతురు, నెర బిరుదు మగలి కంటే ఈ పెండ్లి కూతురు. పిరుదూరి నప్పుడే పెండ్లి కూతురు, పతి పేరరిచి నిదిబో పెండ్లి కూతురు. సెకండ్ చరణం. పెట్టనే పెద్ద తురుము పెండ్లి కూతురు, నేడే పెట్టుడు చీరలు కట్టే పెండ్లి కూతురు. గట్టిగా శ్రీ వెంకటపది కౌకిటను బడి వెట్టిన నిధనమైన పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వేని పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వేని పెండ్లి కూతురు. పేరుగల జవరాలే పెండ్లి కూతురు, పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు. పేరుగల జవరాలే పెండ్లి కూతురు, పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు. పేరంటాలా నడిమి పెండ్లి కూతురు, పేరంటాలా నడిమి పెండ్లి కూతురు. విభు పేరు గుచ్చ సిగ్గుపడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వేనే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వేనే పెండ్లి కూతురు. బిరుదు పెండెము వెట్టే పెండ్లి కూతురు, నెర బిరుదు మగలి కంటే ఏ పెండ్లి కూతురు. బిరుదు పెండెము వెట్టే పెండ్లి కూతురు, నెర బిరుదు మగలి కంటే ఏ పెండ్లి కూతురు. పిరుదూరినప్పుడే పెండ్లి కూతురు, పిరుదూరినప్పుడే పెండ్లి కూతురు. పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వేని పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వేనే పెండ్లి కూతురు. పెట్టెనే పెద్ద తురుము పెండ్లి కూతురు, నేడే పెట్టెడు చీరలు గట్టి పెండ్లి కూతురు. పెట్టెనే పెద్ద తురుము పెండ్లి కూతురు, నేడే పెట్టెడు చీరలు గట్టి పెండ్లి కూతురు. గట్టిగా శ్రీ వెంకటపతి కౌగిటను, గట్టిగా వెంకటపతి కౌగిటను. వడివెట్టిన నిదానమైన పెండ్లి కూతురు,
పిడికిట తలంబ్రాల పెళ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెళ్లి కూతురు. పిడికిట తలంబ్రాల పెళ్లి కూతురు, కొంత పెడమరలి నవ్వేనే పెళ్లి కూతురు. కొంత పెడమరలి నవ్వీనే పెళ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెళ్లి కూతురు. Pidikita Talambrala Pellikooturu. The meaning of the song is: the informal ritual soon after the ceremony of marriage, wherein the bride and the groom shower fistful of rice on each other's head, alluding to the sense of flourishing with rice. Some games or informal rituals are held to break the ice between the new couple who haven't met casually before that in usually an arranged marriage. Annamacharya describes the usual demeanor of brides in Indian weddings. Most brides in Indian culture are actually suggested to be pleasant, a little timid and shy. So out of the shyness, the bride does or cannot make an eye contact with the person right in front of her. Her groom or husband and so usually has her side downwards or sideways. This is a behavioral trait of women and brides, usually emphasized in dances in particular. Annamacharya describes the jewelry that the bride wore. Married women are invited to help around in the wedding, especially with the bride. So Annamacharya says that the bride is among the invited married women, and Annamacharya brings out this behavioral trait. Annamacharya says that the bride wore a huge anklet that was bigger than that her popular husband wore. The tone is tricky, where the praise actually intends a slight tease, all in good favor. The next two lines describe the initial attraction of a bride who would not let even a strand of distance from her husband. Annamacharya uses the word forms of birudu, meaning title, as the first word in each line. The words are: birudu means huge or popular in the first two lines, piriduri means a strand of distance, and finally berariche means reaching out. It is a ritual that the bride wears saris gifted to her by her in-laws or parents for her wedding. Annamacharya could actually be referring to another ritual, temples where the devotees gift saris for their wedding. Annamacharya uses the word forms of pettu at the beginning of each line. The words are: pettene means she put, pettedu means given as gift, gattiga means strongly, and finally pettina means placed. Thanks to Swara Music Academy for giving this opportunity. Happy practicing and all the best to all of you. Subscribe to our channel, Swara Music Academy, and hit the bell icon so you never miss a video.